ไผมีปัญหาการเช็ดกระจกแล้วลาย มาเบิ่งวิธีการเช็ดเลยจ้า สองวิธีที่เจ๊น้อยเอามาฝากมื้อนี้ วิธีแรกกรีดอย่างมือโปร ใช้ไม้ผ่าถูเช็ดให้ทั่วกระจก เอาสิ่งสกปรกออก แล้วก็ใช้ไม้กรีด กรีดรอบเดียวจ้าพี่น้อง บ่ยกไม้กรีดขึ้นเลยจ้า แล้วก็เอาผ้าขาวเช็ดแค่ขอบเท่านั้น กรีดแบบนี้บ่จำเป็นต้องเช็ดกระจกตรงกลางกระจก เช็ดแค่ขอบเท่านั้น บ่งั้นกระจกเจ้าสิลาย วิธีที่สองสำหรับมือสมัครเล่นอย่างเจ๊น้อย เอาไม้ผ่าเช็ดกระจกให้ทั่ว ให้สิ่งสกปรกออก แล้วก็กรีดทางยาวลงมาเลย แต่สิ่งสำคัญคือเฮาต้องเอาผ้าขาวเช็ดไม้กรีดทุกครั้ง เพื่อบ่ให้กระจกมันเป็นฮอยตรงกลาง พอกรีดให้ทั่วแล้ว เฮาก็เช็ดคือเก่า เช็ดรอบขอบกระจกเท่านั้น ถ้าเฮาเช็ดยังบ่เก่งตรงกลางๆกระจก ถ้ามันเป็นรอยน้ำรอยหยัง เฮาก็เอาผ้าที่ชื้นแหน่จักหน่อยไปเช็ดจักหน่อยจ้ะพี่น้อง อย่าเช็ดให้ทั่วเด้อ บ่นั้นกระจกเฮามันสิเป็นคือฝุ่นติด แล้วก็เป็นลายพี่น้อง มันบ่เงางามเด้จ้ะ บางกระจกก็กรีดง่าย บางกระจกก็กรีดยากพี่น้อง ยิ่งตอนกรีดกระจกกลางแดดร้อนๆ ต้องกรีดให้เร็ว บ่ซั้นมันแห้งแล้วมันสิเป็นรอยทันทีเลย นี่ก็คือเคล็ดลับดีๆในการเช็ดกระจก ถ้าชื่นชอบก็ฝากกดไลค์กดแชร์เป็นกำลังใจให้เจ๊น้อยสวีเดนแหน่เด้อจ้ะ